Ko kore peke hufanga ngai whātapuka e whakahoka tai polklama o e hauani. Ko e polklama foki ko e ni, ko e kanu kato ia e tālanga ai au tau wakai ai ki e whakaiki iki, mo e whakamala ala o anga kaveinga o ku whae hato kanga ki ai i e ngai ahoni. Pako ula vei pe foki ko taha e ngai ngā aue lalahi na e lawa ki whakahoko o kau atu ki aia tongani, koe lava atu a whaifekau tō e tāmere ana puloka, me zes wisilana tau a tāina koe a tonga, i e malu malu koe a e kōsilio e ngai siasi, i e taha o e ngai whataha anga wha māman lahi, a e kōsilio e ngai siasi koe a māmani. O whekau aki tō whpēni, pia mo e taukawe i koe a, pia mo e teke o e mahu inga koe a, o e melino mo e whaitotono. Ko ia keke u te whaloloa ka te ukore peke a whaifikau toke tā mirana puloka, kene ombe moha pui pui tua ki he whataha anga koe nina e kāwat ki ai, pa mo uhinga koe a hano whiria, kene whafufunga e atongani mo e pasiki, i he whataha koe ni, ka māfo ki ai kakano koe a ho o tohina e lava keke o atu, i he whakataha anga ko ia. Mālo au pito mire ana. Mālo au pito mire ana. Pako patapu kia whia o tā mahapa whia tā rotla tonga. Patapat ki he hawe whanua. Ko wano kai maha tēne kuini. Mo heo eike whanua. Pako kore pe mua ke u whangate. Ai tāra whatapu ko tā pe ku pātake atpe me whare whamawhalani. Ka tāke whaipeha ki i lawe ki he e whaamu e proklama ko ni mo biola ke whata ki whamala ala o e whataha na ku kawat ki ai pa mo uhinga ku kawat ki ai pia me tongani pia me pasi ki foki biola ko e tau ko ili na e whaia e whataha e pataha e ngai sias pataha taha ko a mamani ai ko e kosidio pia o ku ave ki ai e kakai kau whiri ke o Filipe faka mat e fa feitu e ku pasi ki leva na na nga fili na o fa fofonga ke alu fa fofonga e pasi ki ki e kosdi ko ni ngasa sa mama ni pena aku kawat pe na fe pe foto mai ke ke kawatu ki e ka quantity pe pe ave ku ngoa ki e fata ko ni kosidio ia e pasifiki. Pea avet ki ai, pea te dewe koe ki nauhanga o ave ki a whafofonga paku. Ui tō tā koe ko Palestini, i e Palestini e WCC, i e pasifiki. Pena e whiri, pana e loto pe whakata koe ni ke whiri au ke uhoko koe me mipa o e kosidio koe ne ngai sasa mamani, e koe ku lele ki aiko hui ki whakafafonga e Pasifiki. Ue pe ngai siasi aiko kau ki ai Wesidiana paku ange koe katolika oku ue pe na whekau aki pa mo ngai siasi ke pe i imamani kako whafafonga e Pasifiki. Ka ihe tau ni i e kamata i tau koe ni ko i tau e whaka kosidio koe ni ko hili oku lele fai tai fit. Wera mana o kawe inga whaka mamani lahi pe, to kanga ke ngai siasi ko mamani. Pea koe kawe inga lewa o e fai tau fitu koe nuro tonga lele, koe whanonga pirikimi o e melino, pea mo e fai totonu. Pea koe whakatako ni kawa tuki ai i e kamata anga o e i e wike whaka ose maina kua hili. E whai e ki Switzerland, e ko whetu pe a ku o ku het kuata ki ai e ai ngai seas ko mamani. Pena e tala mai lewa kak mau tolu e ko ki ko miti ko ni
ออกฟีเดียเก็บฟาเลไอไอไอตัวตาก็สกิดตาลิลาฮิก็โอเอก็สิเลียไอมามันนี่ยังไงเสียสิไอก็กี่คลุกวันนี้นะมาตัวก็วัดตก็มาเงาได้ปะก็มาหาไงเมียก็ตัวกลางไอก็ไอก็สิเลียปะก็มาว่ามาตัวนี้ตุกี่เฮอะไรอ่ะไงเมียตัวต้นกี่ไฟก็สเกตตาลีเซนิอาเลปะก็กาวัดเล็กกี่คลุกวัยเป็นไอ้ตราเมเดก็มาฟ้าองเงมัวหาไงฟ้าเก่าๆมีต่อเฟนตูเฟลาเวปะมวยมันมวยกาเวงอะไรก็ไอ้ฟกี้วิ่งไงก็เตะอังหาไงฟ้าเก่าๆวันนี้อังเอาตกคนนี้ไอ้ไฟตัวต้นเป็นมวยมวยเมลินโนมีตัวปัตตานีก็เนี่ยฟ้าไอ้กี่เตปะเปโอมากระตุ้งไงฟกี้ฟ้าเก่าๆเอวัวเมฆพัสฟิกิเป็นฟ้าเรียฟกี้เรียฟ้าตรงไหนไอ้เงาฟกี้ฟ้าเก่าๆก็นี่เป็นก็คอนเซปต์ไอ้ก็รักีฟ้าเก่าๆก็เอพิกิฮามะก็ไอ้มันน้ำไอ้ฟกี้ก็ฟ้าเก่าๆก็เอฟนองก็ไอ้ก็ตับเฮก็ฟนองก็ปลิกิเมฆพัสฟิกิก็ฟกี้อาฟูฟูเอรีอาลาเฮก็ตับฟนองก็ลาลฮอลอยก็ฟนองก็ฟนองก็บักก็ฟนองก็ปอปาวเมฟังกีบักก็คุยฟกี้ก็ฟักก้าวก้าวก็เนี่ยพิกิฮามาก็ไปมันนะวะก็คนก็ไม่มาอิงไงฟอนงก็เนี่ยเป็กก็ฮิกิฟอนงก็เนี่ยเป็กนี่ก็เต้าเนี่ยเต้าตุ๊บก็เป็กพัสฟกี้กันนะเต้าตุ๊บหาเต้าตุ๊บมีเอเชียก็ฟิรีเอต้าปะก็ฟอนงก็ตกลายก็ยาไอ้ก็ใครพัสฟกี้เนี่ยไฟเป็กฟังกีบักแต่เนี่ยเป็กนู้ไอ้ไงเตฟิโตอีตุอุ่นยี่ฟอนองอ่ะไอ้พวกทหารก็พิกิฮามก็ไปมานาวมาหูอิงก็ฟอนองอ่ะฟังตาเป้ไอ้ฟังกีบักอ่ะอากินไอ้พวกก็พิกิฮามก็เฟลาเวปไอ้ฟังกีฮามไอ้ก็พิกิไม่ฮามกีฮามไอ้ฟังกีปอป้าไปก็ฟังกาลีก็ไอ้เนี่ยฟายก็ไอ้ฟอนองอ่ะก็อิงก็เกณฑ์ฟอนองอ่ะฟังตาเป้เป้เตียงงอยก็คือเมียเตปูเตียน่าฮกหาไปงั้นตัดฟิตเป้ก็ไปอิลองเอกว่าสิเมียตะกอนี้เป้ก็ไปไอฟกี้เนี่ยมาหินเป้ก็ตัวตาฟอลาวปากันเตียวเมียเฟอุงกี้ไอปัตยายมวยหินนั่งสิอัตากีเมียมีเตียวกูยิ่งก็ฝึกฟักก้าวก้าวกันไอพิกิฮามก็ไปมานาวกูยิ่งโอเป็นไหนอัตาก้าวมาฟอนงะไฟฟ้าเงี้ยกูสีกูสีเอ็นเมียตัวนี้เป๊ะก็ไปเป๊ะก็ตัวเมียเป๊ะไอ้นั่นกูฟังก้าวฟกี้อีตรงนี้ไฟฟ้าก้าวมาอินไงเกต้องนอฟอเมื่อต้องฟอนองอ่ะไอ้ฟกี้ฟังก้าวก็ฟอนองอ่ะปลิกิมียาก็นี้ตาก็ตาเป๊ะเป๊ะก็ฟอนวันนี้เป๊ะก็พัสฟิกี้เป๊ะก็มามันออกลงตรงอ่ะฟอนองไงออกกุ้มไอ้โมอุยออกตัวเรื่อยๆก็ยังไงก็ฟกเฟกเอาก็ฟอนองอ่ะปลิกินปะก็ไงลอตุเก๋ๆไว้เป็นเอาฟ้าหิงาฟกเอาก็ฟอนองก็ใครเห็นต่อไม่ก็คิดกี่ตรงอันนี้ฟอนองอ่ะตาก็ตาเป็นก็ฟามิลี่เป็นก็งาวยังอ่ะไว้เป็นเมื่อตาเฟกุมกี้ไอ้ตัวกูอ่ะอุเรเรยังก็ฟกเอาก็เนี่ยปิกิฮามก็ไปมานาวะไม่เอานักความไงโต้ฟกเอาก็เนี่ยตัวกูนี่คิดเป็นปะก็นักความเอาโอ้ฟ้ามาตาลักยัยไอ้เต่าอังกฤษเต่าหมอุยไอ้ก็เอลาไว้ก็เกินฟอร์เมลินโนเป็นมือตาเต่าเป็นมือไฟตัดต้นนักฟ้ามาตาลักเลวะกี่เหก็เทฟิตโตอีเมะมาอิงอ่ะเปียโอ้ฟอนองอ่ะอังกฤษเมะตะกอนไอ้ก็เมะตะกอนเป็นมือไฟเป็นเอลาไว้ก็เนฟโนฟอร์เมลินโนไอ้ฟามิลี่โอ้เป้าเกลาโตไอ้ฟิมาเตฟิโตไอ้โอเคก็งั้นแต่เป้เหไปฟักก้าหาสินอเป้ไปแบบแม่ตะกอนนี่ไอ้ไม่นะไม่โอ้กูเป้าแกตกกลางอ่ะไอ้นอโฟย์แกแม่ก็ฟิมาเองไอ้ฟิมาเตฟิโตก็ไอ้ฟามิลี่กับเต้าเป้เป็นก็ฟอยฟามิลี่ไว้เป้กี่ฟักปุ๊กสีเป้มาฟูเอรีอะไรโอ้กูหิงเป้ไอ้ฟักก้าก็ไอ้ตรงอ่ะโอ้เต้านอโฟ
ฟิตกามาอักิฟิองงอิตาเลียนาโตฮาตากันตามักตาดาวิเปเปกอยฮายไอเมอะกอไฟเกไอไอโตกามาไอกอรักิรักฟากาวกาวนาโฟตุอังนาโฟตุอัตนาตังโอกไวตาฟายงาเมอะกอยมออุยฟิองงอยเมมออุยเฟกอยกอยอกุอิโลอิโลอะกาดาเปเฮนาฟอแปซิฟิกกอยกอยตาวนาโฟฟากายไอ้คุยว่าไอ้คอนเซ็ปต์ไปคุยฟังเก่าๆคุยนักฟังอ่ะพามาตั้งไล่โอ้ตั้งงี้คุยยัยโมนูอีไอ้ตัวปุ่นไทยคุยฟังเองอ่ะไม่เอเปียงอ่ะคุยตั้งนอฟคุยคุยตั้งเฟองอยเป้มาอิงอ่ะปิดเกตองอ่ะไอ้คุยเกะปิดฟังเกะวิ่งไล่วางฟังเก่าเอ็นอฟคุยคักคักเฮวิสิตเองคุยมาอิงอ่ะเฮวิสิตเกะมาลุตเป้มาป่าวเอติฟังไอ้เป้อาตัดเกตองงี้ฟังฟังทุยก็ยังฟังเต่าหนูฟังฟังเองก็แกเต่าเสียเต่าตาหาเต่าตาโอ้หนูฟังตาตาหน้าเกี่ยวไรนี่ไม่เอาไหนก็แกเก็บไว้ไว้ไหมปะแกเก็บตกกลางมาไหมแบบหนูฟังมาสีว่าตุเป้ไอ้นี่ขี้ก็กูฮิกว่าก็เรื่อยปะกูฮิกมาหนี้งาเวอันน่ะแบบตกกลางไปเขียวน่ะเอฮาลเลยฟังก็แกปิกปิกฮามก็ไว้ไว้มันน่ะวะเอฮาลมาแล้วพี่ต่อเมื่อไหร่นะไงฟังมาตั้งแล้วก็ยังฟังฟูฟ้าเป็นมาอีกมาลีเอาพี่ต่อว่าใครก็คิดไอ้เขียวโตอ่ะทุกอย่างไงที่ต่อฟังก้าวก้าวไอ้พี่ฮามาไก่ไว้ไว้มาหน้าว่าโอ้ตัวทุกเหตุพี่ฟังมามันละก็เนี่ยก็สิเรื่องไงเสียงสิก็มามันนี่ก็ฮานะยังเอาเอ็นเอาว่าใครไม่กี่ที่ต่อฟังก้าวก้าวก็ยังเกี่ยวทุกอย่างฟังฟิวานักี้เกี่ยกินเอาตัวไปก็หาเอ็นมาอิงกับมาลีเกี่ยกินเอาตัวมันเอาง่ายอาตากายตักตาไอ้ในยังไงฟิวในมาฮินอเป็นแนวนานาวฟีฟีเฮฟันน้องอกุยใกล้กว่าเป้กว่าเมื่อตาวตกยอ่ะก็เฮฟาเลียก็เป็นตกีมาลังไงไม่เสียสิตาวตุบว่าเก็บตาตัวเดียวที่แปซิฟิกมาฟังงาอ๋อก็ยังก็จะตกงานกี่เก้ามาฟอนองอ่ะเป็นเอ้ยไงเฟลนั่นเราฟังตกงานโอ้กูกิมาเกะไอ้ยังไงฟังเนี่ยมันไอ้เว็บไปเก้าเอเชียไหนไปตัวท้ายในอัลเทนิกฟาร์มาตาลามีอินเดียแต่ขณะนั้นเราเป็นฟาร์มาตาลานี่เราเฮอุบาโกวิโกโคโกเหมือนเราไม่เอโกเราหางเอาโอฟิงก์เกสโลวาเกงไอบาโกวิก็คือก็คือวิ่งอฟก็เกิดเกี่ยวกับฟังใจแต่เอาตัวฟังงั้นเลเล่ไปก็ไปเหตุนี้อาคมีอาฟังก็เกิดแต่เฟม่าไปฟังเก็บปุ๊กตรงนั้นไอ้งั้นก็เอ้กูลาไปเก็บมาหินเอ้กูอาฟ้าไปทายมีอาก็ลอตเตอร์ตกลาเฮียยังไอ้ตอนนั้นฟังเก็บเลเล่ไปไอ้แบบมันก็ฟังเสียการสิกูยิ่งเต็มลอตเตอร์กันไอ้ก็มาซีว่าไปมาฟังตาไอ้อันนั้นตกเอาไว้ก็อันนั้นเทหินไปก็เก่างาเอาไว้โอเคก็เตยล็อกฟูไฟหางเงี้ยก็กูไฟกีเฟลเอาหินไอ้แต่มินิอีปะกูไอ้ก็เออก็เสียกิตาก็คนเสียกิตาเป้หัตตาเฮียงก็เออนอฟก็มาหินโมมาหินกี้ไอ้ปิกฮามก็ไปมันนะวะมาหินก็เนี่ยมาเอียไอ้นอฟไอ้กายงาไอ้ก็ฟูไปก็เก่าหันโนวันนะความงาก็เออฟามาตาลายอายังตาวโนโฟแปะโกตุยกับเปาเอตาวิเปเอตองานฟายงานโนโฟฟักกายงาโกยมาฟายงาองโอเอตาวโนโฟมาฟายงาเฟองงอยอตาวโอกูบ่าวอิงกับยังตาวโนโฟฟักฟอนวะเปะไก่เด็กมาวไอโกอินจัสติสเลวะโอกับเปาเอซิโอคิตาเปกับไปไก่เกฟายลายเวฟเอตาวฟายงานโนโฟเวลายก็ไปเป็นเมื่อกาวิกไปเป็นหัวเอกต่างต่างไปเป็นเมื่อกาวเฟฟินเน่ไอ้กูตาวังฟอตาวนอฟอตโนฟักไก่เงาพอเสียเป็นไงเมื่อตาวมาเห็นเป็นตาโตกี้มาลุตเอ็นนอฟปรากฏนี่ก็ไปเก็บไฟเหตุไฟเอลไลเอ็นฟัตตงี้กูอสิเอเวสีอะเอ็กวิกอสิอามานาคิเป้กาวิกเก็บนาวเก็บไฟเอลไลแบบน่ามุ้ยมุ้ยเลยว่าพะฮาวฮกฮกก็ได้แบบไหนแม่ก็ปตนเกฟักฮาวก็อันนี้เป็นก่อนนี่กระเป๋าฟักเหตุไกลเกมกระเป๋าหมาอุปไลฟักเกอไอ
อะไรเลยก็มันตาปากก็แฟมิลี่ปากเกตัวบ้าบ้าเหตุปากก็ตัวหกปีตรงนี้ย้อนละปากก็สมามาไว้นอฟังไอ้แฟมิลี่ก็พวกเกลเกลเกลมาวิ่งไล่อังกับเป็นก็ฟังก็ไงมีก็คบหางก็โอ้บ้าบ้าก็ปากก็เอล่าพวกเกนพวกเกกาตัวเองก็อุสก้าว่านอว่านอเทหินอันนี้ฟิมันน่าฟานะเพราะงูฟังเป็กเกลียก็เกี่ยมให้นับเป็กอารมณ์เกลียเกลียก็นอฟหายอ่อนก็ว่านอเทหินอะไรก็อ่อนน้ำมายาก็เกี่ยสีน้ำสีน้ำตัวรุ่ยก็เกี่ยนอการเทหินอะไรไอ้เอฮาลาเลวันนอฟกายนะแต่ใครเกี่ยวไว้ไว้วันนี้ก็พิกิพิกิหามาไปไว้ไว้มันน้ำไว้แล้วก็เสียวิ่งเน็ตมาดูแต่เป้ไอ้ไฟงาฟ้าอุ้งาไอ้ฝนมัวอังกอตงานี้งอยังไงไงเมื่อไงโอฮักเกอากิไอ้โนโฟเน็ตมาเปียไฟตัดต้นก็เน็ตมาก็มันไฟตัดต้นปักเมริโนโนโฟเมริโนเปียอีโลเปียตาเน็ตเมื่อเกไฟมันไฟเปียไอ้ปักไอ้เกไฟอาเฟซิโอฟากิปักไอ้เกไฟอาโอเคเกเฟฮุลุนักิไอ้ยังไงโนโฟมาลุตเป็กก็หิบไฟตอตอนเปะไฟมอนก็คนในไทม์เป็กก็คุยกับไฟตอตอนอสมาวิปกนี่เดี๋ยวนั่นห้องโอเอเกมาเหอสก็เหกูไฟที่เป็นนักเอเกมาปกอังกับเฟได้มาบุฟตอนตอนกับป้าโอคุฮกันแบบนั้นโอคุเสียเป้อังกับมาโนฟอกเสียเป้ตายก็อุลมตัวตายเป็กก็ตายก็เอกกับป้าก็โนฟอกอุลมตัวปกบ่ฟ้าต้นต้นเป็นนะต้นแบบไฟเรียกันเอาต้นต้นแกเอาไฟเอาเอาฟ้าต้นมีอะแบบเอาเสียกิตก็ให้ไหวไหวเมื่อก็มาอู้เฮ้ก็งั้นเฮ้กิเกล่าไหวฟอนองฟ้าตาเกเมลินโนแบบมาลุตแต่ไปใครเกฟ้าหักเกก็ไปเสียกิตมันไฟฮาละเฮ้ไอ้ก็งั้นเมื่อนักข่าวก็ฟ้ามาไฟแบบเอาเอเกมาใหญ่เป็นเป๊ะตาก็ต่อเป็นฟ้าตาโอ้ตุ๊กเมลินโอเป้เป้เฮ่ปักก็เขาก็สิฮอกก็เป้ไงปักไปเลยมาปักกูลาไปเพื่อฟัดตรงไงก็วิก็ใครก็เก็บไฟตัวต้นก็ไปเอยังไปต่อไต่เก็บไฟฮัลล์เฮ่เนกีโนโฟเฮ่แฟมิลี่โอ้กูลาไปเก็บตัวอาลัตเป้ยังเก็บง่ายง่ายอาลัตเป้ยังเก็บเสียการกูลายังเก็บก็เสียสิก็คอลปักอาลัตเป้เก็บฟอนว่าอาลัตเป้เมื่อรุ่งงานแต่เอฟเฟ่ไปไปมาถ้าเอฟเฟ่เอฟเฟ่งงงอีเปียสิโอคิตาปรากฏเลยแม่เป้าก็เอ้ฮกก็เอ้ไอเกย์ฮกก็เกย์ยามเฟลาวอากิมเฟฟักอังอักย์ไอ้กูเสียกับฟังกี้แม่เป้ลาไว้กี่ตาวอุตัยมินฟักย์ก็ยังเงี้ยก็ตาวฟานอุตัยตะลักอีแอฟริกาลาฮิอัลปิตาเกฟรามาตาคาลีก็เอวโรเปนี่ก็ลูซิอันี่ก็ฟังกับพ่อปุ๋ยเอ๋ยตัวเอกตาเกียรูซี่ไอ้ไม่ฟังว่าคุณเอาสเปนต้องเอาตาเปียบฮกว่าตัวง่ายฟังว่าโอเคลายมาเหมือนก็ตรงงั้นยินมาแปซิฟิกแต่กูฮักว่าง่ายดีดีวิ่งไปอ่ะกูฮักวิ่งแต่กูง่ายดีดีวิ่งตาเสียตัวเอดีดีวิ่งเล็กๆกูง่ายดีดีวิ่งเอวเสียเอต้าเทฟตัวอีลุงฮังกับเทฟตัวอีตัวฟังกับพอลินเซียไอ้ตัวไปก็ไอ้ตัวมาอุปตัวไปก็ไอ้ตัวบวมตาก็คือเทฟิตอย่างไอ้เปปามาฟังมาตาเป็นนักไฟบ่นักวิลเป็นอะไรเป็นเทฟิโออีไหมเมื่อฟังอัมฮังนักฟังอัมเป้โอ้กูเลยกันนักตาลังเป้โอเสียอุกิเตมินิโอเสียกามาตะเกวเสียเสียอัตองานปกติตัวกลางเลยอันนายัดเก่งให้เนี่ยเป้ก็เก่าเก่งเก่งฟังกีฟังเมลินมาแล้วพี่ตัวไฟฟ้าตัวตามไปแล้วนะพวกเราแม่ก็โอ้โหลาเบอีกอีเอีเปปักเวนักแห่งเอางาเวอีกอีกแห่งเอาโอ้ตัววัดแต่งไฟมาตาละโอ้ฟิกาอากิโตนุเป็นมตงานที่เป็นงานคนวัวก็เป็นสิกิโอ้คุกเกอแห่งเอกเวนไฟฟ้ามาละอะไรแกโอ้คุณเนี่ยห่างอ่ะโอ้เมียเติฟโต้ฟักเก่าๆก็ยังมาหูอิงอ่ะก็ยังโอ้เติฟโต้ฟักเก่าๆก็นี่ปีกห่างมากายไว้มานานวะเปียตาวเป้เป้ลาวาหูฟัตงี้ก็ยังเห็นฟ้ามาละอะไรไฟเงาโง่เปียมวยเปียมวยโนฟอกายง่ายง่ายฝนวัวก็ปัสสิกิ
ko la vei pe ko o ku ye nga hi kauta pa me nga hi kulupu pa me o ku ke fra ho ko fatongi ai i tongani o fa fe la vei to nu pe ia pa me te to fa kau kau ko ne pik pik ha ma ka vai vai ma na va ano tau mu a ke fa to to nu pa me merino hange ko ni ko e pe ko kauta ha pe ko e poate o ku ke sea pe me mi pai ke fra amo ko ye ke finga e ko ke fale le i ai ai no fo va ko vi ko fa na wa ko mo nga me ko ya pa nge ko e ta fa aki ko ya ki ka uta ki lo tu ko i he ko la ve pe o ku ai o nga we la hi ai i fra amo ko ye ke o ha ke ko ya ke ya ha mata pa pe ko ha fo i lo ki i nga nga o ko a pure anga o ki ai nga fa ka uka ko ya ka uta ki lo tu pe ko e tui ko e toka teline fa ka isene e la ma pe ke hanga o o fa mala ala mai a ene fa fe ka uka ki ko ya o te to fa ka uka ko na ke o atu ke fa ta fa ma man lai ko ya o o mi atu ku to ni nga nga o ko ke fa ho ki tonga ni mala pe to e vi ala mo ni au pe to ya pa ku ko to fa tonga e ki pe ai ai ta koe whenga ia koe merino pa mai whai totonu ko ko o totonu ki hau koe a koe foi ka veinga e ta ko tape he fonua ko tape unu mai taimia lahi ngai di liu pe a vanea ngai di liu kai kai hangi pe koe ni ke he whanau ako lahi apite ngai mea kwe pakia mai mo ui ai ai toutupu hangi koe whanau ako oku kai kena maku pusi na tol pe ko tau nga hi ako na ki ko na e fai ka te na tol he na tu pu ha ke hange ko ba be ange nga di di wi na ne we si e ki na tol na u nga nga pa we si na mai fa ka ka ai pe ko e ta la no ben ke ako u te ak me e ho e ki pe mo mo to ta pe mo me me ki ta pol kala ma ko ni e na ta la hi a pita was me sentuli ai va va ko bi a ko ne fra tu po e mama ya pe a ko ta te te pe ke ki a ko ko ni ma wa ko ni e a ko a ko risko tu po va va ko te pe mo e mo ke pe mo e ta wa ki ta nga ta ko ya nga no ye ni ai pe ma ko listo ma pe wa ko ta la no a pe mo e fa ka Finga ko ke fra totolo mo finga ko ke ke paha fra melino me hinga i ta u ki e ta u ki e ta u ka hangi pe ko ke malava ka i e ta u ni fra vie vie apita e viola o ku o si ia e ngai fra i longa pe a ko o si ka watu ki e ngai feo i anga ai ko lisko tu pou fo ko e ta e ngai api a ko o ko nga awe ki ai e ku nga awe ko ni e mau potonga awe ako e sia suwe siliana tau taina tonga oko fatonga ngai oko me lino pe faka fie fia au pito ai mea ku osi kamata hoko i e yongo ape ako ni tau me tau ku osi pana kawa au pito pe au ki hoko e fo i mau mau lai ne fai e mau fana wako e kosiko tupo pe ana e e fai e fratahalai pe amoe palestini se asi ka maa e seke talai pe na e pau ke fai e kore fomore more e na e fai i e ea pe amoe moe ata ko uhi ko e mau ngo i ko e ko fulai fai mau mau e fonua tupu i e mau ana wako ko e ka ko mena e fai fie fia pa ko tupe na e kao ngalahi au puto kia pe mau ki ko miti na os fwa papa pe a palestini pe amoe sekretari pe mai ma komit kani ko pa ke ta finga ke tuku ai me ko ni pe na e os alle family noia pe ko fata ui nai nai fata anga keke ai le e he ko sku tu po e os fai ma fai ke ke me he ka nga ue i tu a ka nga fai ya ko tu ke ka pole mo ka tu ta lai mo to na to os fata anga ko ya fai le aki ai me fato tolo ko ha ko me poko pau ke tuku me ko ni pau ke tau ke ke nga tape i he na fonga ke fra melino pau ke fai mo lo tu mo au kai os pe au me pe manga mato ka to e pa na wa ko na ha pe fai le aki ai na tolo fai le
มาอีกปาเลสไตน์ไปเปเกเสียตายไล่ไอ้วงโมอีกตัวเหตุเสียสิโอ้กูเป้าเกตุกูไอ้เกโอ้กูเป้าเกฟังเอาไล่ไปก็ฮาเปเมฟัยฮาอุมาไงมาตัวอ่ะตาลกันเอาตัวเป้าเกนเอาเป้าเกนเอาตาออฟเป้าเกนไฟฮังเอาไล่เกกันไหนแกเกเปเกก็ตาลไปเกตุในมาฟ้าตัวตลอดในฟ้าตัวตลอดอีฟ้าก็เอเกเกเลียไม่ไอไอเมมีปะกตอเปเฟลาเบปะเมอะปะกอปะกอนออสิกอเองไงฟาตอตอลอกาตอกอยามางาฟามาตาลากอยาเปียเลเลเลมามาปอลกาลามามาตอกิทําไมกิอากอมามาลาอกอเนออสิมออูเฮปูเรงานะอสตามาเฮปูเรงานะนานาฟายนาตอลเองไงเมออสโอบายออสมามานาเตลานาวนาตอลฟายไงมามากิตัวเมปะกาลาเบยมางายเมเปไอ้นั่นมันอะไรมาทำไมน่ะตอลนะเขาจะมาคิดดีมีไอ้ไม่น่ะตอลไอ้สาปฏิกตัวเป้เขาแก่เมื่อกี้ไปเฟ้เขาไปเนี่ยต้องไฮสคูลก็เป็นสิมันเขาแก่เมื่อกี้คุลุปุ่มีกลมตัวน้ำมันตาลเป้ก็ให้เป้มัวนี่อีน่าฟีตกคนตาลก็เหรอเมื่อกี้คุลุปุ่มตาลวงฟินิมุยกลมตัวโอเคไอ้เป้เขาก็ยี่ลาฟ้าน่าอันน่าสิโอมาตกคนไอ้ก็เป็นไงเรื่องมาตัวเรศนิดโอไอ้กิเมตุกนไอ้เขาตุกนปามาว่าเรื่องกิก็สกุตุปสาปติกตัวโอเสมาเห็นตัวไก่มาว่าเป็นมาตัวไก่ฟ้าไฟงมารีโอก็แบบกลุ่มวิกิฟ้าไฟงมารีกันเอาตลาดหน่อยไหมเป็นไอ้โอสีห้างไอ้มาตัวโอเทรนโอตัวนี้ไอ้เขาตักกิเป้ตัวอุเปกโอฟานาวะก็เขาตักกิเมไอ้นับลาวิกิไอ้เมฆเขาตลอดปตุงไอ้ตลาวมือฟินิปตุงไอ้ตลาวมือฟินิมุ่ยโตไม่เป็นเอาฟานาตังตาโตไม่เป็นมาฟานาตังตาไม่เป็นก็อากุมารุงางี้ก็ตุโป้ก็ทำไมโตไม่ทำไมตังไปไม่ให้แน่โตลูกตุกุเป้ยันเอาตาลันโนะเอาตาลันโนะปันกันไอ้เป็นไงฟอลไอ้เนี่ยวังกันเอาโตตาลันโนะเป็นอัศกับเป็นไฟยังไงสกิดก็ตาตาอีอะไปงั้นแม่ก้าวงั้นกันเอาตัวไอ้ก็คุณที่เวลาก็ฟัวเป็นอีไอ้แม่ก็ยังก็ฮักไว้ไอ้ก้าวแม่อันเล่ย์เอาพี่ตัวไอ้ก็สกุตุโป้มวยก็สตอมเป็นไอ้เป้ก็ก้าวงั้นตัวอากุกี้พอลกาลามะก็พอลกาลามะเป้ไอ้เมลินโน่ฟ้ามันไหลน่ะมาวน่ะฟ้ากันน่ะฟ้าตัวอัดเข้าคอมมิตี้ก็อันนี้ไอ้เนี่ยเสียเป้ไอ้ตาลิกิตาโกเอเมริโปวาโอฟราเฟอิเดบาเอโกสกอตโปมกอสตองาเกนาฮิบาฟาบาเดซันนิมาลังาเปโอเมริโนเออาโกยาไอโกตาเวโกซิเปโกลาเบเอโอเอยอลาโกโอตอนเปยาเกกาวกาโตอาเปไอโกเมกนาตาเปตโตโกลุงานาเปเปฟานาโอมาเมอาเปโกตอนเปโอคุลาวาโอเบเตเกปาปาเรมากาวกาโตเอไอ้ฟอนวะเอ็กวางก็ลาเบย์แต่กูเขาก็ก็ตัวสับปะรดเป็นคนกูสิกูแต่ไฟไอ้ปอลอตุยไอ้คริสโตงมันก็สกตุโปไฟเบกีตลอดฟ้ามาตาละไม่เอปุระก็ไปเข้าไอ้ไฟเลตีอะเดียวฟ้าก็ฟีก็ไอ้น่ะโอสิเขาไม่อะไรเลยนะตัวแต่ก็ไฟไงเลี้ยงไอ้เลี้ยเล่ยนะเลี้ยฟีฟีไปเก็บฟัตุเป็นเมลินโนไปออสการ์ไปนะฟักไอ้ฟีไปก็สกุตุโป้ก็ว่าเต็มกินเนื้อตัวคนเลี้ยไอ้ฟานาเว่น้องไอ้มาตัวไอ้ที่แบบใครฟัตายไปแบบไม่ทำไมก็สตองอ่ะไอ้ก็สุดท้ายเมื่อกันเนี่ยฟิงไอ้ไม่เซนตูรีนี่ตะกงมาลาบไปไอ้ก็ไปมาวิ่งไอ้ก็ฟัตายตรงนี้ไอ้ฝุ่ยเนี่ยก็เองเฮ้โอ้ก็เก็บเพื่อความมีอารมณ์ไอ้เต่าโนฟเฟกอยก็เสียไปเต่าเรียต้องปรากฏเสียไปมึงให้แม่ไหนฮกเอาต้นกิตกังแกกาต่อไอ้ฝนวะไว้ไปมึงมาคิดก็สิ่งเดียวก็เดี๋ยวแม่ไม่ไปอันนี้ก็สิ่งเดียวไปในฟอตตูไอ้เต่าก็สิ่งก็ฟอตตูไม่แม่กับเนติกี่ง่ายเขาตักกี่เป้เขาวัดมุกบ่าวตัวเฮาก็ก็ตัดต่อลุไงฟีบาก็คนกูฮกไงอาบยาก็ไงเก้ก็นกูก็
แต่ก็ตุยเอาก็แม่คนนี้ก็คอยป้าไปกินอาฟกาตาฟนโอ้หังเอเป้ก็ยฟนน้องอาฟกาตาก็ตาคุ้มก็ยเกลเล่ย์ก็ยในเกลเล่ย์ไปเกลเล่ย์ฟนว่าเฟิงเอเป้กินนี่เฮกันเอาไฟไฟเป็นเอาตัวก็ยน่าวลาก็เท้าเยอะก็เป้แม่คนก็ฮกเองไงเป้ก็ป้าก็ฟนน้องอาฟกาตาก้าวก้าวตักีโอ้ยเสียสิมวยน่าวอาบีอาก็มวยน่าวมาตัวมวยน่าวคอลิสตุตุคุมวยก็วิ่งไปคนเนี่ยฟัดตรงไหนเป๊ะฟันเอาโค้กตัวแกก็ตัวไอ้ฟอนวายไอ้เก๋โป๊ะโป๊ะไอ้ตัวไอ้เก๋ปัตตุกไอ้ปัตเมลิโน่ปัตตุกเฟสิโอเซอฟากิมฟอฟฟ์เอาเอาไอ้ใครเก๋เอามาเขาก็ปั่นปั่นมาเก๋ปั่นปั่นมาเป๊ะปักกูโอ้กูลาเป๊ะเวียลาเป๊ะกูเก๋ปัตตุกไอ้โอซิวิ่งไปเรียนในตัวลอยไม่เอาไม่มาฟัดตาไอ้ข้าวแก่ไอ้ข้าวแก่ข้าวตักลอตุข้าววัดหมกมาตัวก็ไงไงอะไรก็หนกฝาเก๋ก็อีตรงนั้นออกมาข้าวเดียวคนนั้นเอาซิวิเอฟตาเก็บไฟอ่ะฮอนปั่นเน็ตตัวลอยไหมไอ้ก็ตาวมวยฝาตาฮะเก็บฝาว่าใกล้เก๋คนหนุกเก๋หกกัดเป้นี่ไงฝาหนาวเก๋ก็ไงเก๋ก็อันนี้ก็เตฟิตาเป้ฝาตาก็อันนี้แก่หาไอ้ข้าวตักลอตุหากมือเขาปุเรียก็โอ้ยง่ายอาบีอาก็ก็เกย์แต่ไม่ดีหนอแนวแนวไฟฟ้าแนวก็ปะก็เฟียเวลาให้เอาเกย์ก็เฟียเวลาให้ไปเจ้าเกย์ก็วิโอ้ฟ้ามากเกย์ฟ้ากระตุปุเรกินนะไอตัวกลางอะเปียตรงนั้นยัยตรงไอตาฟตรงอะหมดตัวก็ตรงงางเลเลยังอะอันโนฟอในตัวเขาเป็นรถฟ้ากิสเตียนเนี่ยก็เนี่ยเสียเปียตัวเป็นไงแม่นะตัวได้ทุยเกย์ไอ้ยังไงตอนนอนฟอนอนฟอฟักกายงั้นก็ให้พัสฟิกิฮังเอ็กก็มาฟักเต็มๆฟักก้าวกันนิวลาเบกี้ไอ้แต่ก็เดียวออฟซีเปียโนกี้ก็เอ้ยง้าวฟักตาฮับมือเว้ยเพื่อแต่เมตาเดียวฮังก็มาตัวเองไงเสียสิ่งก็ก้าวตัวเป็นแต่นี่ก็ตักแต่ตามเปียก็ตักตาเตะเต้าปุยเปียคือว่าก็เปียกก็ต้นทับเป็นอุปสรรคสิต้นทับเป็นมาฟงอ่ะมาต้องกับไฟเป้ฟักเฟลี่อากิอ่ะมันเลฟฟงมาลงไปกับเด็กฟักตาอุตุวิฟอีกตาอุตุวิฟอ่ะเหตุการณ์แบบฟักเก่ามาตัวก็เก่าโอเคกับตาเล็กตาโอ้ยอากงเค้าก็เก็บไฟตาตัวตะกั่วไปแล้วก็เป้ว่าต้องไงแม่ตาตัวเดียวกูเวลากิกูมามาทําไมไอ้ฟานาก็ก็เก็บฟาโฟตุงอตนว่าตัวตาตัวก็ตะกิก็ต้องไงแม่กิดินานากูตนว่าเกตาฟาฟกตาตาฟาตาลนวาเปตาเลียเกตาฟานาโนโนฮังมาอยู่เกกิกิแม่ซิกวนิกูอกูออเสียออเสียไอ้เอ็กซ์ก็ตุบพอเสียมาลาโอ้ก็ฟังกันฟีเอฟีไอ้โอ้ตาโอ้ก็มาลาไปแต่ก็ตุยก็ไอ้เมื่อก็นุ่งตุกันมาแก่ไอ้ปาเลมิอาไอ้ตุกฟังกันเขาก็ฟังกันตาก็ฟีเอฟีก็ตุยไอ้ฟังมาตาละเล่เล่ไปแก่ปลักก็เอ็กซ์ก็ตุบพอมปลักก็สตอมปกติสัปดาห์ก็ยิ่งเยอะละก็ว่าอันเป้ไอ้ฟังมาฟอลเลนนะไอ้มาลังไอ้เปรียกก็สกุตุปอยไซยอนกันนักก็สกุตุวังเอะก็ฟกเบลก็ก็ตักเก็บมาปัตนาเอะก็สกุตุวังเก็บเปรียกก็ตัวละอารมณ์ฟ้าเฟย์ไหมไอ้เกาฮีว่าไปก็ยิฟอาเตลก็เรียนมาแกนาวหามาแกนาวฟ้าบาดเดซันฟ้าตาก็ไล่ยังก็ไอ้ฟ้าฮาร์เรไอ้เมียก็เมลินโนก็เลเลยังไอ้ก็ตุยก็ไทม์ไลน์ก็ใครก็ตัวเกย์เล่ย์เอียไอฟอนวันไอเกฟอนวันไอฟ้ามาตาไหลมาโอเคก็ฟูฟูก็คบเอาก็ไทม์ก็นึกว่ากูมาเอฟเมลินก็นี่ก็ไปนามาฮีว่าฟักตาลอตฟักตาปะก็ตัวเอาก็เล่ย์เอียงก็อาเปียก็คนเปียก็ตัวเปียก็เปียมาก็สิ่งเดียวก็ได้กิตาก็ก็เข้าไปเกย์เอลาไป
e ko hiko e mo fai ko e o ma pe ko ko e wa ko ko na la ma na wa fa fa ai le le ke ya ataki ya e e sa ia ia ke ke mo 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 ve ve mo fa tu pu o ha ke fo no wa a ko tu ko ki me kon ko ko la ba ko e o ma pe ko ko e pa ko pre ma pa ko ni ko sku tu po ai fo ko na wa pe na e lo lo ta na ke na ta wa ta ba ko ni pa ko ni ko ko fa e melin Oye, oye, fie, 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 koe, koe, fie, bahe, bahe, aki. Koutu e lama. Koe, koutu fukoe, mahino mai e ngai tau ki koe uke ma uhe ngai. Tau pi he koe ngāui fwa merino ia nā ki tai mua ia no wharaho koe o anga koe ni. Pena ia i pe whikau aki pe a mono fili koe mono to'o koe me pasiki ki whafufongai ai kōsi leo ai ngai si asi me pasiki I he kauta whamaman lahe koe ia pe koe kōsi leo whamaman lahe ngai si asi. Koe uku waka ai o wiai kuke o mena to'o eni o ngāwe aki a ngai tau kei ma ngai mea koe ia whawhikau aki koe mo whatongia he wharirei koe ia ma whi ngai meri no ke ngai a kō ma ngai mea koe ia. E daim ta tau pe ko la vei pe o kutoi ai pe pa mo e whawhikau aki pe a mo e yo whatongia koe he lotu mo si a si. E whikau aki koe pe koe hala whakakawa kawa koe ia I he lotu pe a mo e pure anga. Tau pe hange koe whakahoko tūtu uni koe ai pure anga. O koe ne whikau aki tonu pe mwe tui whakaristia ne ke lawa o whena apasi. E lawa pe ke tala noa ange pe whamala alange ai ta wha aki koe ia. Hange koe ngahi koe ha tau pe hange koe whainga tūtu uni whikau aki pe mwe aha tāpū. Koe. Ngahi mea koe ia. Ia vela kau tui pe e mea mai pe kau taki lotu e ki whamatala koe ne ko o fa ko to ko tipe te fa fa le le pe ma fa ta ne to fa pe fa fin ko wi mai ai pot nga we o e ai ko e palani ke bai bai mai ai palani ko ko ospasia ko ospasi e kapneti kana kai tu ku mai ke praina se a ki pa mangai sekto a ke ko e fonua pe te ana ta na ki pe wa me ko ke na loto ki ai e ko hata e me a pe pe ko pe e fa fini na ne pa ta ta te e ka o ta ki ko mai se si kana ku le ata o ia ko e fa fonga e pe ma o e pa ste ni o ko no to ai e pa fo no a ba o ka ko e ku fa fo fonga pe le le pe fa fo fonga kana ku pe fi ala e a pita e ku ina se fa ta ko ni na e na me me ka ka ta ngi pe e ka fa fo fonga kapa ne ke la mang eta bang e ko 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 feo I e viola we be foke fanga tu ku nga to ngani oku ko tui I anga ko e fa kau kau e kau tak lo tu oku mahu inga tatawa I pe ia pe oku tau tu mari e pe kai we ku anga ko pa to ngai anene e tai mo ne fa mata la mai ai ai fainga ai pala ni ko e pule anga pe o ko si ai e va ai ma la pe ko tak mama ta o na foto me na to ke fa mo fo sa pate ko uhi e ko na fo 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 ai ko ta pu ni ko sa pate ka fike to ele re ngai me ale re ko ke ta ma va ka puna ko ke ta ofi pa ma ngai fa fa ta wa ki ke ke hasa se ta ma te e po po wa ke fo I ke fo I fo tu ko ya na lea kātoa ke pē. Paka lea e toko tāna ni pē ia. Mō kātoa ki mō pule anga koe ni. Koe ni a pia mea pē pakia mō whawhola. Pa tuku he pōmala ia ke whanua. Ai ko toko tāha ia. Paka toko tāha ia. E nani lea te ta. Oku tau apasia tau tau ke o tua. E ka mēko ia pule he. Ia whanua. Pule he mamani. Ka tau ka. Pai tau tāna mea o pua ikai. O whi paki pa mene ngai tutuni. Tau palo pare ma ki tau tolu ia. Pea kou, ni kai fuke lukorea koe koe take a mau si a si. Koe kurele pe o whafofonga pe kau. Kau maari ia pe ko whanongo kou. Tau tu pe o whanongo lele. Kai ke ai hataki e tahama te. Tene pōpō ke ata e sāpate. A upeke nao tarangi, sai pe tau masiva a tau tau.
ก็หัวก็เอาตัวอีตรงนี้ไอ้ฟาดุไอ้ตุ่มตามากี้กับป้าเต่าหาตัวฟาดได้ก็เล่าไอ้เอาตัวก็ตับไปสับไปเดียวแต่งันไปใส่ไปตัวนู้นไปตัวก็ไปตุ่มตุ่มเนี่ยพวกก็ตักตัวก็น้องฟันน้องไปกินน้องไม่เดียวเปล่าไก่ยายนั่นตาลไม่เกี่ยตัวยังไงไปบ่ายไงเสียสิเกี่ยตัวยังเกี่ยอันนี้น้องไม่เล่าไฟตัวยังเด็กก็เอาก็ไปเอาเกี่ยมาตักกี้เกี่ยไปมาตัวก็คือกูไว้ไปกูลาไปเอากูยังพวกก็เสียไม่ก็ยังอามูรีเกี่ยฟอนว่าเกี่ยแม่ก็เกี่ยฟาตุมาลีเกี่ยฟาอีโคโนมิกาม่อนยาปิดใจน้าหันตัวฟามาตาลากุงไงหัวก็ตัวตาปุ่นเนี่ยตาตัวเมียฟ้าตาเต้ากิมูรีแกฟ้าฮาลาดีกะกูยังไปฟุกแกไฟงานนัตุลาหัวเต้ากิฟอนว่าเป็นนัตุลากะไก่แปะกูโอซินาโอสลาแบกิฟามาตาลาฟูโอโลเอเนียเวียลแปะกูเวียลปอลเอฟสตาดิโอกูยังกูฟิสตาดิโอเนี่ยไฟเสียมันอีเอนาวอัตากวยนานาตับเปสาปะเตปานานาเตฟกาตาเอนาตุเปออสังกวยายะโอกุตกิไอเมไลกากายปุเกเฮลายะปะเปเรบะเฟอมาตาเลกนิเนวิงาเปอตวากิตาวมาลอลอตะเตเฟอาตาโอลอตุเปออเตตาวเตเฟไนเมตาวมอซีไอเฮโกฮิออสังยกุกันเซริเปไอปะอังไงเมเมกอมาอูอีปุเกเมแกมาลอลเลเลไอ้ฝ่ายสตาร์ทเนี่ยก็ฟอลโล่อัพเตฟานแกก็กว่าเมื่อกูเล่าโอเคก็ตุกไม่เกี่ยวไฟเปหากูเล่ากว่าเป็นนัตโตไลอะโอต้องอะปะโกเฮกลาเวโกเอนี่กูตัวอะกว่าเอนี่เดนอะเปหาลาอัพเตนเนี่ยกูยังไงมาตุยก็กูยังฟังเนี่ยตุยอะปะโกมาเอฟมาเลกันกว่าเป็นฟังนัตโตไลตองอะเทฟาตาตาเวเอาเกี่ยวเล่าไอ้ตัวเอกโซตัวสปอตเตอร์เราไปเกี่ยวกับมวยแบบหมดเต็มแล้วนุ่มแต่เมื่อไหร่ว่าเหตุก็ไอ้ไงคงฟอนัวก็ไอ้ฟอนัวตลาดออฟ้าเกี่ยวมาตะการีไม่มาตะการีก็ไอ้อิสิเลนว่าเหตุปัตโต้ไงมาตะการีไปก็สิวตาปัตตาลังเงี้ยก็โมทอฟิอาสิฮะโมนอฟเป็นโมทอโลโอตาวิอาสิฮะไอ้โอวาเวลอตูมอตอกังอะกวยไฮเมปตอนเกไฟฟินังอะเกอตวาเกมอไฟปะมอหังตาละเกกากายโอกวยเปงไฮมาตะกาลีปะเตนะอไมติตะนางอไมเอนาองไฮตุกวาไอกวยนาแมนงไฟเฟลาวลาวปะกวยอินัสกวยอตวาไอกวยเฟลาวลาวเตมอกายเอมอตอเตมออินัสมอไฮมอนอฟเปมอตอเกฟะกาฮอยฟัวเกอตวากวยตุยาเอวิโอลาก็ยังไงเนี่ยฟังเขาว่ากูยังก็ต้องไงเนี่ยโอ้ก็ไอ้ข้ากายเต่าตัวเล็กเก๋กามโมเลเลโมเกลิโมฮาฟัวปะก็ไปเกะหัตม์มาคาโคโลอัตเต่าตัวเล็กเต่าเนี่ยกายเต่าตัวเล็กเต่าโอ้เต่าพอเต่าฟ้าหอยฟัวอตัวอังไงฟังเขาไอ้เอากูเก๋เต่าเบย์ยังไงก็ก็เต็กตัวฟังเขาฟูก็ยังก็ยังI anu io eta polo kala ma ko e pik pik ha ma ka e vai vai ma na va o ku e lama ke ke fa ma ta la ngi ke ma u inga ko ia tau pe he o me sino pure anga o me sino ko si asi pe a tau pe he ka pa e te o mi mo sino e taha i society ke na fa e taha mo fio ngō ngoi e ko ha ene ha ane impact pe ko ha ane kaunga pe ki he ki e tau whaka amu ko ia ki tau mao e meri no mo e whai totono. Nā whia whia lai a kau a te whātāka ni nei koe fuku a taki lotu au ki u kau mao pēka koe lere pē o whai e patongia koe ni. Nā whia whia lai au pito au ia ki te whanau le lei pē ki he whaka hamai he e kau taki koe ni nanau o mai e palane preanga ไม่พักฟอฟ้าปิดตัวไฟให้เปลี่ยนไงอ่ะอ๋อโนฟัตงี้อ่ะกูตุยเอาโอ้ก็ไม่ต้องทนกับไฟให้เปลี่ยนก็ต้องการกับมือฝ่ายการเงินก็ต้องการกับอาโก้ต้องการกับกี่ไงปูกี่เว็บเพย์กี่ปูฟิตัวสังคมโอ้ต้องการกับไปให้เปลี่ยนอ่ะปรากฏตัวมันอ่ะ
เนี่ยเนี่ยตัวตนเปียกไปไปก้าวัดกันก็เสียสิเก็บน่ะวัดน่ะตัวเลยเมียก็เมียตัวตนนี่ก็น่ะวัดน่ะตัวเก็บฟักกาเก็บฟักกาก็เลยไปฟักกาคาคาตัวอักยิ่งกับไปเก็บก้าวเนี่ยปะก็สิเปียเปียอามูลีเสียงไอ้ฝนวัยก็สต๊อกปุ๊บแต่น่ะตัวกี่ตัวไอ้ลอตุก็เนาะฟอปีตกง่ายฟักไอ้ก็เนาะมีก้ามวยอาโก้มวยเอนเตอร์เทนเมนต์มวยมวยเนี่ยกูตกังเกมุ่ยฟ้าสวัสดิ์อะไรก็ฮัฟฟอนว่าอ๋อสิวัสดิ์อะไรปิดแต่เนาว์เวลิวส์เอ๊ะเนาว์เมียกบนามาอินาเอไอวัสดิ์ไอเป็ปปามวยเมริโนปาวัสดิ์ไอเป็ปปามวยเป็ปมวยไฟตอตอนกูฟังกี้เหตุการณ์ตาไฟเดี๋ยวไปอยากเอเนตอตอนไปยายตัวตายเนี่ยเนี่ยเนี่ยลาบก็ฟ้าตายในกิมวัดเปียมาเนี่ยปัตตานักยายน่ะเปียตัวตายก็ยังกูฟูฮ่าก็นี่กี้ตัวตนในต่างหากก็ตักิตาฟูสิเอ็นตัวตนปกติตัวฟีฟังงงหาตักหาตาปะกูฮามฮามฮาก็ถ้าไปเปย์เอฟตูวิ่งไปตัวตนเอตกังก็ยากับเกี่ยวกับเดียวก็ตัวเอาปิดตัวกับไปเกี่ยวกับหอยฟัวไม่อตัวยาเกี่ยวกับแม่ก็นับไฟมาไล่ยาเอ็บบาลปาร์เรมัยเอ็กเก่งกับตัวเปย์ตาวตุก็เต็มเนี่ยตาวมาซีว่าไปกับตาวโมนุยก็ตาวไทม์ก็เต็มตาวเตหังตาวตัวฟ้าเฟปากีไอ้เล่าไอ้อตัวปามวยมีลีนก็ตาวเมาตุฮีก็ตาวอปัสยาอตัวเฮาลาโลเต็มตาวมาซีว่าตัวมาลาอียาอีใครก็เก็ตาวใครก็ไฟเอเซียซีฮะเนาะก็ปัตตุเนี่ยตาวต้นเปเซียซีเกเนโอตุเอ็งง่ายฟ้าเลี้ยมันเองตาหนักยาตัวงี้เป็นแบบนั้นฟูน้ำมันแค่ไหนฟ้าฟ้าฟ้าปิดตัวเอ็งเอาไฟเปลี่ยนกับเป้าเก็บไฟเสียสิฮโนฮโนฟัตตงี้อ่ะก็ฮีเฮกับอีกไก่อ่ะเอ็มมอร์เรียมฟูปานฟังลูกฟัวไอฟอนว่าเป๊ะเอวซีอะไรวะเอวซีไอไอโนฟอเมริโนเป๊ะเอวซีไอเป๊ะแบบว่าวงงตามาแล้วปิดตัวเอ็มเอ็นอันไอไอไอ้มาอีกมาดีก็ยังไงฟังมาตาละก็ยังก็ตุยเขาก็หาฟังมาอุปมาเอตาปลุกกลามากิตโตโกนิกิเทคก็ยังคาวิงก็ยังโอ้ยมาอีกก็ยังกิไฟฮับปีปีกิฮามาไวไวมานาวาเฮก็ตายติดตัวฟักเอาเก้าเต็นห้างอ่ะอุปไม่อากิเป็นเต็นห้างอ่ะปุ๊กอากิไฟตัวตัวนู้นมาเมริโน่ฟอนวันกิฟราอุสมาเอตาปลุกกลามามาลอปิดเอวิโอลาปากอตุยาวิอาเปดีตกไลปกูนาวตาวเกยังเนกิเฮฟากาคาวกอเอนกากอยังเปกูเอกิลาวากูโอปูกอฮิวแมนิตี้กอตาวตอลตางาตานะอังเปนาสฟาอปตาวตอลเกอุงางาฟาอตัวโอฮังเกอนิเกเฟออฟาออฟานตกเมเปฮโนวาตาวนอฟาตาวตอลเปตาวฮังาฟาตุเปลกินฮาฟเมตามานากเกยกากอตุยาอิเลวอลมาลุงางเอโอตาวตุยอตวาออกตโกนิอาปิโตยาฮังเอกอตาวาเปเกเลวอลกอตาวเฟวากาบากายออกมาอิงเกตาวตกังเปกอเมนายาโคยฟัวไมอตวาเกยเปกายเฮกอยุกตาวสลาวาเปตเลงไหเมลายฮังเอกอเยนาในไฟเกฟาตานินายกับมาอิงเอเกเฟเวตกายาเปเอกอยฟกเอฮาเปกาตักลอตูกับฟีมาเปกนาฟานองกีเอกีงายตาวเกยโออีโลบามเอมาลายโอเมเอยาโอตกังเกปเรงาปะโกเซกอยฟกเปกากายเองายมาลายตาวตาเองายเซกตอเกเกเอกอกอยฟกากากอปิกปิกฮามากายบายมานาวากอเฟองอยกอเมมาวิงาลายเป็นแต่ตาวเป้เฟเวย์ตกใจอ่ะกิก้าอุกอีตรงนี้ออกมาลุงอ่ะพูดกับตาวบักบักใจมโหฟีอะมลอตแค่เนี่ยแม่เอ็มโนยาคาตัวไอฟอนเฮ้ยก็ยังตัวยาวออกลอตหัตถ์กินไฟอ่ะแม่เป็นก็ปุ่นเลยอ่ะเป็นก็เอ็บยาก็เป็นก็เก้าตาฟีโอเคง่ายเสียสิเออลอตเองก็เสียงกูกูเป็นก็ตาอียาคาไอฟอนวะปะก็ยังฟังกับตาวตัวก็เป็นไฮเลเวลก็ไปเป็นไงเลเวลต่างๆไปก็ไฟตัวต้นก็ยังไงเลเวลก็ไม่เอาเงาอะไรไฟตัวต้นก็มาตัวอีเหรอก็ไฟตัวกุยงัดไฟตัวต้น
เฮกุยัยตกตังตะเกียกไฟตตนไอ้กุยกุจัสติเซตักกิตาไฟตตนเปกุยไลกุยตาเปไฟตตนเกียกอีกากายกินาวกินาวลอฟาตงไอ้กุยเมไฟเอเลเลยกะกุยไฟตตนปะมะเซกอยกอยเปบายบายอักเปโอไอตอยตาวตาวปุยปุยติตาลานอตุเปกิตอตาโกตาลานอไม่กุยมออนิกากะเปตันเบฟูกุยกะตาวลาวาเปเปกิไนไงไฟกะตาไอ้กุยปิกปิกยามกะบายบายมานะวะกุแม่กุกุเปกุเอเลเลกะกอเอติปัวกะติแม่กุอะกุเปกุเลเลเจเตอฟอกิไมกะเกยายายเปงางะตกายปะเกยายายเปไองางะเปตกอนิปะกุเอกุเจสติสกุมานะตาเปตาไฟตตอนิอะฟิโอไฟไอโอตัวเปตาตาเปเปกซาซิฮาเปตากะกะปาวกุฮาตงออกตาวฟิเอินาสอากิไนเมกอนเอออซิเมลินอเปเปอัลฟากาฟิเอฟิอาเปลาวาซอลอบาไนเมอาลาอากิเปตาวไฟตอตอนนาตาวตอยามาตาวบาตาวโฟปาตาวฟาวฟัวเกอตัวมาอเมลินอมาลอวิตอกเวฟามาลอมาเกเฮโปรกลามากานอคาเตตาลางาเกเตโกเฟเฟกาตอเอตาเมลานาปูโลกาเฮงายบายบายMarie pa mo fa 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 ko ni he ka veinga pe ko te fto fa ka ka ko ya pik pik ki ha ma ka vai vai manava ai au fa ta mu ko to pe ye ke ni ha nga omi pe ke ni nga puke puke a fa to to nu pa mo merino i he fo nuan pa ko fa ma lo ko i ko fa nga marie ko pla ma ke ki tu ku mai ke por kala ma ka no ka to ko ya ai ta la nga mo to me mai ya ka fa fe ka u to ta me ana puloka pe mo e va va he fe ka o aki pa mo ta nga pe pa na ne fa o pe nga o ki ai ki ne fa fu fo nga e ai ko si dio nga se si me pa si ki ke fa ta nga la hi pe ko si dio ko ya pe ka ta ha nga hi a se si ko ya o ma ma ni e tu fa ka ristiane na fa ho ko atu ya fo ki ki su sa la ni pe ko ya fa ma lo la hi ko hi ko ne va va mai ai nga hi te to fa ka ka ko ya ko hi ko ne fa ka o aki tonu pe mo to nga ni no nga hi fa to ngia ka maa foki ai kai tau mu anga ue ko ya pule anga pa mo ngai sia si pa mo fonua fa lu ko fua ai mau inga ko ya fai to tonu pe a mo tau hi ko ya merino fa ma lo lahat ko mo me mai ke proklama ka no ka to talanga ko au vi ola ola kai ma lo pito mo me mai ka mo me a